Hi friends, welcome to online patashala. Evarani channel ippude visit chestunnatlayite channel subscribe chesukondi alage bell icon click cheyadam valla na notifications anni meeku vastayi. So ee roju manam idioms part 3 chuddamu, okay na? So let's get started. So ee roju idioms part 5. So ee roju first idiom entante put a socks in it ante be quiet ani. Put a sock in it and be quiet. I am trying to do my homework. Put your sock in it. Nen homework cheyalanukuntunnanu. Nen homework cheyadan try chestunnanu. So silent ga undandi. Be quiet. Next. Storm out. Storm out and to leave angrily. Storm out and idi phrasal verb. So storm out and enti to leave angrily. Then a place nundi manam kopanga vachesthe ganaka dane storm out unta. Dave stormed out of the meeting again. Dave em chesadu meeting nundi malli kopanga bayatiki vachesadu. Next, the salt of the earth. The salt of the earth ante enti a simple, honest and worthy person. Simple ga nijayati ga unde oka person gurinchi cheppedappudu em antaru, the salt of the earth. I love working for Jay. He is the salt of the earth. He might be the boss, but he works harder and longer than us all. Naaku Jay tho work cheyadam ishtamu endukante atanu the salt of the earth ante chala simple ga, honest ga and worthy person. Atanu boss ainappatiki manandarkanna kashtapadtadu, ekku sepu work chestadu. So the salt of the earth ante enti a simple, honest and worthy person. Next, throw a spanner in the works. Throw a spanner in the works ante enti to do something that prevents a plan from succeeding. Tarvata jarige plan ni madhyalo aatanka paristhe ganaka dani throw a spanner in the work. Ikkada work chadutundi dani meeda oka spanner ni israru. So that our work emaindi plan prakaram jaragakunda agipoyindi. So throw a spanner in the works ante enti to do something that prevents a plan from succeeding. We should be able to complete our project this week as long as nobody throws a spanner in the works. Manam ee week lo ee work anta complete cheyali eppadi varaku evaranna emi dani madhyalo aatanka pariche pannulu emi cheyakapothe ganaka ee week lo aa pani complete chestamu. Next, modern slang and squad and group of friends. Squad and group of friends. Hanging out with my squad and group of friends. Next, keep a stiff upper lip. Keep a stiff upper lip and to not show feelings when upset. Kontamandi upset aina gaani vaalla feelings ni express cheyaru. So alantappudu em antaru, keep a stiff upper lip. I know you miss your ex-girlfriend, but please try to keep a stiff upper lip. Nu ni ex-girlfriend ni miss avutunnavu annaku telusu kaani nu aa feeling ni aa upset ni paiki chupinchaku. Nee feelings paiki chupinchaku. Keep a stiff upper lip. Next, straw in a teacup ante oka cup lo oka sudugunnam gaani ledante oka storm vaste dani storm in a teacup under. A small event that has been exaggerated out of proportion. Akkada emi jarugundadu kaani andaru etla chestarante chaala ekku jarigindi ani exaggerate chesi chepte ganaka dani storm in a teacup under. I am not worried about the latest health scare. It's just a storm in a teacup. నేను ఆ హెల్త్ స్కేర్ గురించి నేనేం వరీ అవ్వట్లేదు, అది చిన్న విషయమే. మన అంత ఎక్కువ బాధపడాల్సిన అంత ఆలోచించాల్సిన విషయమేమీ కాదు. స్ట్రామ్ ఇన్ ఏ టీకప్ అంటే ఏంటి, స్మాల్ ఈవెంట్ దట్ హ్యాస్ బీన్ ఎగ్జాగరేటెడ్ అవుట్ ఆఫ్ ప్రపోర్షన్. స్ట్రెచ్ మై లెగ్స్. స్ట్రెచ్ మై లెగ్స్ అంటే ఏంటి, టు గో ఫర్ ఏ షార్ట్ వాక్. చిన్న ఊరికి అలా నడుచుకుంటా నడిచి రావడాన్ని స్ట్రెచ్ మై లెగ్స్ అంటారు. ఐ హ్యావ్ బీన్ సాట్ ఇన్ ఫ్రంట్ ఆఫ్ ద కంప్యూటర్ ఆల్ డే. ఐ నీడ్ టు టేక్ ఏ బ్రేక్ టు స్ట్రెచ్ మై లెగ్స్. నేను మా ఈరోజంతా కంప్యూటర్ ముందే కూర్చున్నాను కాబట్టి నేను ఒక షార్ట్ వాక్ తీసుకోవాల్సిన అవసరం ఉంది. సో స్ట్రెచ్ మై లెగ్స్ అంటే ఏంటి, టు గో ఫర్ ఏ షార్ట్ వాక్. నెక్స్ట్, టికిల్డ్ పింక్. టికిల్డ్ పింక్ అంటే ఏంటి, టికిల్డ్ పింక్ అంటే ఏంటి, ఎక్స్ట్రీమ్లీ ప్లీజ్డ్. ఐ వాజ్ టికిల్డ్
pink when she told me that she loved me. నాకు చాలా ఆనందంగా అనిపించింది, నేను చాలా హ్యాపీగా ఫీల్ అయ్యాను ఎప్పుడు తను నన్ను ప్రేమిస్తున్నానని చెప్పినప్పుడు. టూ మెనీ ఐరన్స్ ఇన్ ద ఫైర్. టూ మెనీ ఐరన్స్ ఇన్ ద ఫైర్ అంటే టూ మచ్ టు డూ ఎట్ ద సేమ్ టైమ్, ఒకే టైంలో చాలా పనులు చేయాల్సి వస్తే కనుక టూ మెనీ ఐరన్స్ ఇన్ ద ఫైర్ అంటారు. ఐ కాంట్ టేక్ ఆన్ ఎనీ మోర్ వర్క్. ఐ హ్యావ్ ఆల్రెడీ గాట్ టూ మెనీ ఐరన్స్ ఇన్ ద ఫైర్. నేను ఇంకా వర్క్ ఎక్కువ తీసుకోలేను ఎందుకంటే నాకు ఆల్రెడీ చాలా వర్క్ ఉంది. టూ మెనీ ఐరన్స్ ఇన్ ద ఫైర్, టూ మచ్ టు డూ ఎట్ ద సేమ్ టైం, ఒకే టైంలో చాలా పనులు చేయాల్సి వస్తే కనుక దాన్ని టూ మెనీ ఐరన్స్ ఇన్ ద ఫైర్ అంటారు. నెక్స్ట్ టూ మచ్ ఆన్ మై ప్లేట్ అంటే టు బి బిజీ విత్ లాట్ ఆఫ్ థింగ్స్. టూ మచ్ ఆన్ మై ప్లేట్ అంటే ఏంటి, టు బి బిజీ విత్ లాట్స్ ఆఫ్ థింగ్స్, చాలా పనులతో బిజీగా ఉంటే కనుక టూ మచ్ ఆన్ మై ప్లేట్ అంటారు. ఐ కెనాట్ మేక్ ఇట్ టు నైట్, ఐ హ్యావ్ గాట్ టూ మచ్ ఆన్ మై ప్లేట్. నేను ఈరోజు ఆ పని చేయలేను ఎందుకంటే నాకు ఆల్రెడీ చాలా ఇంపార్టెంట్ అండ్ బిజీ వర్క్స్ ఉన్నాయి, లేదంటే నేను చాలా పనులతో బిజీగా ఉన్నాను. లెట్ స్లీపింగ్ డాగ్స్ లై, పడుకున్న కుక్కని అలా పడుకొనివ్వండి అంటే ఏంటి, అబౌట్ టాకింగ్ అబౌట్ ఏ సిట్యుయేషన్ దట్ మైట్ కాజ్ ట్రబుల్. ఇప్పుడు పడుకున్న కుక్క పిల్లల్ని మనం కదిపామనుకుంటే అది అరుస్తుంది, సో అక్కడ ట్రబుల్ రాకుండా మనం ఏం చేస్తున్నాం, అవాయిడ్ చేస్తున్నాం. అవాయిడ్ టాకింగ్ అబౌట్ ఏ సిట్యుయేషన్ దట్ మైట్ కాజ్ ట్రబుల్, మనకి ప్రాబ్లం కలిగిస్తుంది అన్న విషయం గురించి మాట్లాడకుండా తప్పించుకుని లేదంటే పక్కన పెడితే కనుక దాన్ని ఏమంటారు, లెట్ స్లీపింగ్ డాగ్స్ లై. డోంట్ ఆస్క్ హిమ్ అబౌట్ హిస్ డివోర్స్, ఇట్స్ బెస్ట్ టు లెట్ స్లీపింగ్ డాగ్స్ లై. అతని డివోర్స్ గురించి అడగకుండా ఉండమే మంచిది, ఎందుకంటే అది ట్రబుల్, అతన్ని ఇబ్బంది పెట్టేలా ఉంటుంది లేదంటే అతను హార్ష్గా రియాక్ట్ అవ్వచ్చు. ఇట్స్ బెస్ట్ టు లెట్ స్లీపింగ్ డాగ్స్ లై. నెక్స్ట్ అప్ ఇన్ ద ఎయిర్. అప్ ఇన్ ద ఎయిర్ అంటే అన్డిసైడెడ్, ఏమి డిసైడ్ అవ్వకపోతే కనుక అప్ ఇన్ ద ఎయిర్ అంటారు. ఐఎమ్ నాట్ షూర్ ఇఫ్ ఐ గాట్ ద జాబ్, ఇట్స్ స్టిల్ అప్ ఇన్ ద ఎయిర్. నాకు జాబ్ వచ్చిందన్నది ఇంకా నాకు షూర్గా తెలీదు ఎందుకంటే అది ఇంకా డిసైడ్ అవ్వలేదు. అప్ ఇన్ ద ఎయిర్ అంటే ఏంటి, ఇట్స్ స్టిల్ అప్ ఇన్ ద ఎయిర్ అంటే ఇట్ ఈస్ అన్డిసైడెడ్. నెక్స్ట్ అప్ టు యువర్ నెక్ ఇన్ సంథింగ్ అంటే టు బీ వెరీ బిజీ విత్ సంథింగ్, పీకల్లాగా మునిగిపోయాను ఈ పనిలో అని అంటారు కదా, సో దానికే సేమ్ మీనింగ్ అనమాట. అప్ టు యువర్ నెక్ ఇన్ సంథింగ్, టు బి వెరీ బిజీ విత్ సంథింగ్. ఐఎమ్ అప్ టు మై నెక్ ఇన్ స్కూల్ వర్క్, నా స్కూల్ వర్క్లో నేను చాలా బిజీగా ఉన్నాను. నెక్స్ట్ వాకింగ్ ఆన్ ఎయిర్. వాకింగ్ ఆన్ ఎయిర్ అంటే గాల్లో తేలిపోవడం, గాల్లో తేలిపోతుంది ఎప్పుడు తేలిపోతాం, చాలా హ్యాపీగా ఉన్నప్పుడు తేలిపోతాం అన్నమాట. సో వాకింగ్ ఆన్ ఎయిర్ అంటే వెరీ హ్యాపీ. డానీ ఈజ్ వాకింగ్ ఆన్ ఎయిర్ బికాస్ హీ పాస్డ్ హిజ్ ఎగ్జామ్. డానీ ఆ గాల్లో తేలిపోతున్నాడు ఎందుకంటే అతను ఎగ్జామ్ పాస్ అయ్యాడు. వాకింగ్ ఆన్ ఎయిర్ అంటే ఏంటి, వెరీ హ్యాపీ. ట్విస్ట్ సంబడీస్ ఆర్మ్, ఎవరైనా చెయ్యిని కనుక తిప్పడం. ట్విస్ట్ సంబడీస్ ఆర్మ్ అంటే ఏంటి, టు పర్స్యూట్ సంబడీ టు డూ సంథింగ్, ఎవరినన్నా ఈ పని చెయ్యి అని చెప్తే కనుక వాళ్ళని ఖచ్చితంగా చేయాలి అని వాళ్ళ మీద ఫోర్స్ కనుక పెడితే కనుక దాన్ని ట్విస్ట్ సంబడీస్ ఆర్మ్. ఐ డిడ్ంట్ వాంట్ టు స్టే ఫర్ డిన్నర్ బట్ హీ ట్విస్టెడ్ మై ఆర్మ్. నాకు డిన్నర్కి ఉండాలని లేదు కానీ అతను నన్ను ఉండమని అడిగాడు లేదంటే ఆ పని చేయమని అడిగాడు. నెక్స్ట్ వెట్ యువర్ ఎపిటైట్. వెట్ యువర్ ఎపిటైట్ అంటే ఏంటి, టు ఇంక్రీజ్ డిజైర్ ఫర్ సంథింగ్, ఏదన్నా దేని గురించి అయినా ఆశపడినప్పుడు దాన్ని ఇంకా ఇంక్రీజ్ చేయడం అనమాట, ఆ కోరికనే లేదంటే ఆ ఆశని ఇంక్రీజ్ చేయడం. వెట్ యువర్ అపెటైట్. విజిటింగ్ ద బేకరీ విల్ రియల్లీ వెట్ యువర్ అపెటైట్ ఫర్ అవర్ కుక్కరీ క్లాస్ నెక్స్ట్ వీక్. సో ఇవి ఈరోజు ఇడియమ్స్. సో హోప్ మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి అండ్ తప్పకుండా మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి అండ్ అలాగే ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల నేను వీడియో పెట్టగానే నోటిఫికేషన్ అనేది వస్తుంది. సో నెక్స్ట్ క్లాస్లో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. హ్యావ్ ఎ నైస్ డే.